자연환경관리기술사 시험 준비 중이신가요? 18년도부터 최신 기출문제와 모범 답안을 모두 담은 1226페이지 분량의 전자책을 소개합니다. 기술사를 왜 취득해야 하냐고요? 전문직 대출 최대 2억, 70대까지 노후 보장 확실, 행복한 노후 생활을 하기 위함이죠. 최근 시험 개정 사항을 반영해 다양한 토픽을 폭넓게 다루고 있습니다. 책을 보며 문제와 답을 깊이 이해하고 암기하시면 합격이 한층 가까워집니다. 12개월 동안 매일 문제를 풀고 연구해 만든 완벽한 실전 기출문제와 서브노트, 과거부터 최신 시험, 경향까지 꼼꼼히 분석해 공부하기에 최적화되어 있습니다. 저렴한 가격으로 모범 답안과 서브노트를 제공하며 궁금한 점은 언제든지 질문 가능, 합격까지 최선을 다해 지원합니다. 불필요한 시간 낭비하지 말고 한 권으로 집중해서 합격의 문을 두드리세요.